ఎర్ర బెండకాయలు తెల్ల బెండకాయలు ఆడొక 2 ఉన్నాయి, కోసుకొద్దాం. ఎర్ర ఇక్కడ ఉన్నాయి. అంతే బెండకాయలు ఉండేది. దొండకాయలు జోలి మాత్రం బాగు. దొండకాయలు బాగానే తినవు ఎట్లా. నాలుగు బెండకాయలు. ఈ ఉంచి నీ కోతులు మాకు మొత్తం తినేసి ఇది నిన్న మొన్న పుట్టిన పిందెలు కొంచెం పెద్ద అయినాయి. దొండకాయలు జోలి మాత్రం బాగు. దొండకాయలు కనపడవా ఏందో వాటికి. ఆకులు అయిపోతాయి, ఆకులు లాగుంటాయి కదా, అందుకని కనపడవేమో. ఇంకా అటు ఉన్నాయి, కోసుకొస్తున్నా. ఇక్కడ లేవు. ఇవి కూడా ఆడొకటి ఉన్నాయి. ఇవి ఇక్కడ ఉన్నాయి. చూపి బుట్టలో వేసేటప్పుడు ఈ మధ్య కొయ్యలేదు. ఒక 5-6 రోజుల నుంచి కొంచెం చెట్టు పాడైపోయింది. ఎందుకన్నా మరి ఒకసారి పురుగు వచ్చింది, మళ్ళీ అది పోయింది, మళ్ళీ ఇప్పుడు బాగైంది. ఈ ఉంచి నీ కోతులు మాకు మొత్తం తినేసి ఇది నిన్న మొన్న పుట్టిన పిందెలు కొంచెం పెద్ద అయినాయి. దొండకాయలు జోలి మాత్రం బాగు. దొండకాయలు కనపడవా ఏందో వాటికి. ఆకులు అయిపోతాయి, ఆకులు లాగుంటాయి కదా, అందుకని కనపడవేమో. ఇంకా అటు ఉన్నాయి, కోసుకొస్తున్నా. ఇక్కడ లేవు. ఇవి కూడా ఆడొకటి ఉన్నాయి. ఇవి ఇక్కడ ఉన్నాయి. చూపి బుట్టలో వేసేటప్పుడు ఈ మధ్య కొయ్యలేదు. ఒక 5-6 రోజుల నుంచి కొంచెం చెట్టు పాడైపోయింది. ఎందుకన్నా మరి ఒకసారి పురుగు వచ్చింది, మళ్ళీ అది పోయింది, మళ్ళీ ఇప్పుడు బాగైంది. ఇప్పుడు మళ్ళీ పోతా పిండి మీద ఉన్నాయి. కింద పడింది. సపోటా చెట్టు బాగా ఎరువు వేసిన తర్వాత బాగుంది. కోకోపీట్ ఎరువు అంతా కలిపి వేసాను. పైన బాగా వస్తుంది. పూత మీద ఉంది బాగా. ఇంకా లేనట్టుంది. ఇంకున్నాయా? 3 ఉన్నాయి. ఉదయాన్నే వస్తే కోతులు తినకుండా కొంచెం బాగా వస్తాయి. పెద్దవి అవుతాయి కొద్దిగా ఉదయానికల్లా. జుడు బాగా ఇట్లా క్రీపర్ లాగా అల్లుకుంటుంది. చాలా బాగుంటుంది ఈ పప్పులోకి. రేపు ఇది పప్పు చేస్తా. చుండు ఎంట్రుకలకి చుండు ఉండే వాళ్ళకి రేపు ఒక నూనె కాదు చూపిస్తాను. ఇది మొన్న మందార పూల నూనె పెట్టా. చాలా బాగుంటుంది, ఉపయోగం అన్నమాట. బాగా అటు రిఫ్లెక్షను ఇదిగో చూసారా ఎంత బాగుందో. తీగలు అల్లుకుంటుంది అన్నమాట ఇది. అమ్మయ్య కింద ఉందా చెట్టు. మళ్ళీ తాగితే వస్తాయో లేదో వచ్చా. కొన్ని పిండిలు అవి తాగితే రావండి. చూపించు క్లోజప్లోది. ఇదండి ద్రాక్ష గుత్తి చూడండి, పెద్ద వేయని కొద్దిగా 3 గుత్తులు ఉన్నాయి. ఇదొకటి, ఇదొకటి. ఈ ఎట్లా పుణ్యం కట్టుకున్నాయి కోతులు చూడలేదు. అక్కడ ఒకటి ఉందండి మనకు.
పెద్దదే లేదు, అక్కడ చూపించుకోవద్దు దూరంగా. అక్కడ ఒకటి చూసారా అక్కడ. ఇది ఆ మూడో గుత్తి, ఆ కాయలు ఇరుక్కొని ఉన్నాయి. అందుకే కోతులు తినకుండా చెట్లు కొమ్మలు అడ్డం వచ్చింది. ఇవన్నీ కట్టాలి పైన. అటిక మామిడాకు అంటారు, పునర్నవి అటిక మామిడాకు అంటారు దీన్ని. తిరుపు ఇది, ఎరుపు కూడా ఉంటుందంట. ఇవి బెండకాయలు కొంచెం, దొండకాయలండి. ఇది నా హార్వెస్ట్. రేపు ఒక 4 కాయలు ఉన్నాయి, అక్కడ కొయ్యాలి. అన్నీ ఒక 1/2 కిలో ఉంటాయి. ఇది నా ఛానల్ నచ్చితే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. ఇది దొండకాయలు మాత్రం తినవండి కోతులు. నిన్నంతా కోతులు వీడియో పెట్టాను కదా, చూడండి, నా బాధ అర్థమైపోద్ది.